अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో 18వ అధ్యాయం ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో అందరికీ స్వాగతం. సో నిన్న కొన్ని పాయింట్స్ చూసాము, దాదాపు 18వ శ్లోకం వరకు చూసాము. శ్రీనివాస్ సేవిక మాతాజీ పెట్టారు. నన్ను అదే సన్యాసానికి త్యాగానికి ఉన్న భేదం ఏమిటో తెలుసుకోవాలని ఉన్నది అని చెప్పి అడగడం అర్జునుడు. వెరీ గుడ్. భౌతిక కోరికల పైన పడే కర్మలు వదిలిపెట్టడం సన్యాసం. ఓకే. కర్మ ఫలితాలు వదిలిపెట్టడం త్యాగం. ఓకే. కామ్య కర్మలు, చెడు మార్గం కల వాటిని విడవాలని కొందరు పండితులు అంటారు. యజ్ఞం, దానం, తపస్సు అనే కర్మలు ఎప్పుడు విడవకూడదని కొందరు ఋషులు అంటారు. భరత శ్రేష్ఠుడ పురుష వ్యాఘ్ర. శాస్త్రాల్లో త్యాగం గురించి 3 విధానాలు ఉన్నాయి. అవి ఏమిటో ఇప్పుడు చెప్తాను, విను. అవి యజ్ఞం, దానం, తపస్సు అనే కర్మలు ఎప్పుడు కూడా విడవద్దు, తప్పకుండా చేయాలి. యజ్ఞదాన తపస్సుల ద్వారా మహాత్ములు కూడా పవిత్రులు అవుతారు. కర్మలను అన్నింటినీ కర్తవ్యమని భావిస్తూ సంగత్వం కానీ ఫలాపేక్ష లేకుండా చేయాలి. విద్యుక్త ధర్మాలను ఎప్పుడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో అది వదిలితే దాన్ని తమోగుణ త్యాగం అంటారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో అది నిన్న మనం ఫస్ట్ 18లో అర్జునుడు సన్యాసం అంటే త్యాగం అంటే ఈ రెండింటికి ఉన్న భేదం ఏమిటో తెలుసుకోవాలని ఉంది అంటారు. మరి రెండు ఒకే రకంగా అనిపిస్తాయి కదా. సో భగవంతుడు ఏం చెప్తున్నారంటే, కోరికలు తీర్చుకోవడానికి చేసే పనులను గనక వదిలిపెడితే అది సన్యాసం అని పండితులు చెప్తున్నారు. సర్వకర్మ ఏ కర్మనైనా సరే ఫలితం గనక పనిని వదిలిపెట్టకుండా ఫలితాన్ని వదిలిపెడితే అది త్యాగం అని పండితులు అంటున్నారు. అలాగే తప్పు పనులన్నిటినీ వదిలిపెట్టాలని కూడా వాళ్ళు చెప్తున్నారు ఈ పండితులు. ఇంకా ఏం చెప్పారు అంటే, యజ్ఞదాన తపస్సులనే కర్మలను ఎప్పుడూ వదలొద్దు, అవి చేయవలసిన పనులే అని ఋషులు చెప్పారు. ఇప్పుడు ఈ కర్మ త్యాగ విషయంలో నా నిర్ణయం విను. ఈ త్యాగం అనేది 3 రకాలు.
అని చెప్పి యజ్ఞదాన తపస్సులను ఎప్పుడూ వదిలిపెట్టొద్దని భగవంతుడు కూడా ఆ మాటను చెప్పారు. యజ్ఞదాన తపస్సులు మనీషినాం పావనాని మనీషిన మహాత్ముల్ని కూడా పావనం చేస్తాయి. అయితే ఈ తపస్సైన యజ్ఞమైన ఏమిటి? యజ్ఞం అంటే ఫలాసక్తి లేకుండా చేసేటటువంటి ఏ పనైనా భగవదర్పితం ఏదొచ్చినా ఆయన ప్రసాదం అనుకుంటూ మనం ఆ సమత్వంతో ఉంటూ పని చేయగలిగితే అది యజ్ఞంతో సమానం. మరి తపస్సు అంటే బిహేవియర్, శారీరక ప్రవర్తన, మానసిక ప్రవర్తన, వాక్ ప్రవర్తన చూసాం కదా. ఈ రోజుల్లో మరి అందరూ అలా ఇదివరకు తపస్సులు చేయడం లేదు కాబట్టి దాని అంతరార్థం ఫాలో అవ్వాలి. సో యజ్ఞం అంటే ఈ రకంగా ఫలాపేక్ష లేని కర్మ, తపస్సు అంటే మన యొక్క ప్రవర్తన, సత్ప్రవర్తన. అయితే ఈ అందుకని మనం చేసే పనులు ఎప్పుడు కూడా మానొద్దని చెప్తున్నారు కదా. ఈ యజ్ఞము అంటే ఇలాంటి భావంతో చేసే పని చేసావంటే ఈ రకంగా చెయ్యి. ఏది? ఫలాసక్తి లేకుండా భగవదర్పితం అనుకుని చెయ్యి. అంతేగాని స్వలాభం కోసం చేస్తే అది ఈ యజ్ఞం అవ్వదు. కాబట్టి అటువంటి పనులు నువ్వు చేయకుండా ఉండడమే మంచిది. చేసావంటే నీకు బంధాలు వస్తాయి. కాబట్టి ఈ యజ్ఞ రూపంలో నువ్వు పనులు చేస్తే చేస్తూనే ఉండొచ్చు. అది నువ్వు వదిలిపెట్టక్కర్లా. అంటే సరి అయిన పద్ధతిలో చేసే పని నీ బాధ్యతను వదలొద్దు అని అర్థం. సో ఈ త్యాగం అనేది అందుకని ఏం చెప్పారు మరి, అన్ని కర్మల ఫలితాలని వదిలిపెడితే అది త్యాగం అన్నారు కదా. అయితే భగవంతుడు ఏం చెప్తున్నారంటే యజ్ఞదాన తపస్సుల్ని ఎప్పుడు వదలొద్దు, నువ్వు ఈ కర్మలు చేయాలి అంటే ఎలా చేయాలో ఇప్పుడు చెప్తాను. ఈ అటాచ్మెంట్ వదిలేసి ఫలాసక్తి లేకుండా చెయ్యాలి. నా కర్తవ్యం, నా డ్యూటీ అనుకుని చెయ్యాలి. ఇది నా యొక్క ఖచ్చితమైన అభిప్రాయం అన్నారు. సో అలా చెయ్యాలి నువ్వు ఏ పని చేసినా. అట్లా నీ బాధ్యతల్ని నువ్వు వదిలిపెట్టకుండా చేస్తూనే ఉండాలి అని చెప్తున్నారు. ఇక నీకు నియమించబడ్డ విద్యుక్త ధర్మాల రెస్పాన్సిబిలిటీస్ని ఎప్పుడు కూడా నువ్వు వదలకూడదు అని భగవంతుడు మళ్ళీ ఖచ్చితంగా 18th చాప్టర్స్ సమరైజ్ చేస్తూ చెప్తున్నారు. నీ డ్యూటీస్ నువ్వు వదిలిపెట్టడం మంచిది కాదు. అవివేకంతో ఎవరైతే విద్యుక్త ధర్మాలంటే డ్యూటీస్, రెస్పాన్సిబిలిటీస్, బాధ్యతలు వదిలిపెట్టేశామో ఆ త్యాగం తమోగుణ త్యాగం. మనం ఈ ఎగ్జాంపుల్ కూడా చూసాం. అలాగే శరీరం కష్టపడిపోతుంది, ఎవరు చేస్తారులే ఈరోజు ఈ పని తప్పించుకుందామని పనిని వదిలిపెడితే అది రజోగుణ త్యాగం. ఇక సత్వగుణ త్యాగం ఏమిటి అంటే విద్యుక్త కర్మలను అంటే మన బాధ్యతల్ని, డ్యూటీస్ని కర్తవ్యంలాగా నిర్వహిస్తూ అటాచ్మెంట్ లేకుండా, ఫలాసక్తి లేకుండా చేయగలిగినప్పుడు అది సాత్విక త్యాగము అని చెప్తున్నారు. సో తర్వాత దేహదారికి ఎవరికైనా పనులన్నీ వదులుకోవడం సాధ్యం కాదు, కానీ కర్మ ఫలాలను అయితే వదులుకోవడం సాధ్యపడుతుంది. కాబట్టి ఆ రకంగా నువ్వు ఫాలో అయ్యి కర్మలను వదలడానికి ప్రయత్నించకుండా కర్మ ఫలాలను వదిలిపెట్టి కర్మ చేయడానికి ప్రయత్నించు అని భగవంతుడు ఇక్కడ ఇచ్చిన సలహా. ఆ తర్వాత మరి 12th శ్లోకాలు కూడా ఇష్టము ఇలా అంటే మరి ఫలాసక్తి లేకుండా చేయడం అంటే ఇది చేస్తే నాకు ఇష్టము, ఇది చేస్తే అది వస్తే బాగుంటుంది, ఇష్టము, ఇష్టం మిశ్రమాలు అని ఈ 3 రకాల కర్మలు ఉంటాయి. కర్మ ఫలితాలు ఇష్టంతో చేస్తే ఒక రకం మంచివి, అలాగే అయిష్టంతో చేస్తే ఒక రకం, అంటే ఇష్టం లేనివి చేసినప్పుడు 2 కంబైన్డ్గా ఉన్నవి కూడా మనకి కర్మ ఫలితాలు వస్తాయి. సో మన ఇష్టంతో చేసిన పనైనా, ఇష్టం లేకుండా చేసిన పనైనా, మరి కొంత ఇష్టం కొంత ఇష్టంతో చేసిన పనులైనా సరే అన్నీ కూడా కర్మ ఫలితాలు వస్తే అది త్యాగం చెయ్యని వాడికి ఆ ఫలితాలు మరి అంటే ఫలాసక్తి లేకుండా చేసేవాడికి అవన్నీ కూడా మరణం తర్వాత ఆ ఫలితాలు వస్తాయి, ఆ పని వల్ల కలిగేటటువంటి ఫలితాలు. కాబట్టి కానీ సన్యాసాశ్రమంలో ఉన్న వాళ్లకు ఈ సుఖ దుఃఖాలను కలిగించే అటువంటి ఫలితాలు వాళ్ళకి కలగవు అని భగవంతుడు ఇక్కడ మళ్ళీ క్లారిటీతో చెప్తున్నారు. మనం ఇంతకు ముందు చూసాం ఈ విషయం, కర్మబంధాలు రావు అని 3rd, 4th, 5th చాప్టర్స్లో. ఇక్కడ మళ్ళీ మనకి ఆ మొత్తం మ్యాటర్ అంతా క్లుప్తంగా సమరైజ్ చేస్తున్నారు. అది ఇక్కడ చెప్తున్నారు, కర్మ ఫలితాలు రావు. ఎప్పుడు ఈ సన్యాసిగా ఉన్న వాళ్ళకి అవి రావు, కానీ ఇష్టాలతో అయిష్టాలతో మనం పనిచేసినప్పుడు వస్తాయి.
కాబట్టి అవి ఎప్పుడు మనకు వస్తాయి అంటే మరణం తర్వాత వస్తాయి అని చెప్తున్నారు భగవంతుడు. సో నెక్స్ట్ జన్మకు ఆ ఫలితాల ఎఫెక్ట్ ఉంటుందన్నమాట. పంచైతాని మహాబాహో కారణాని నిబోధమే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణం. అంటే మహాబాహులున్న అర్జున, వేదాంతం ప్రకారం ఈ కర్మలు సిద్ధించడానికి 5 కారణాలు ఉన్నాయని చెప్పుకున్నాం. ఏమిటి? కార్యస్థానమైన దేహము, చేసే కర్త, లోపల ఉన్న చైతన్యం ఆత్మ, ఇంద్రియాలు ఉండాలి, ప్రయత్నం ఉండాలి, చివరికి భగవంతుడు ఉంటేనే ఏదైనా పనిచేస్తుంది. కాబట్టి భగవంతుడు ఎప్పుడు కూడా అన్నిటికీ అవసరమే. కాబట్టి భగవంతుడు ఈ 5 కూడా ఒక పని చేయాలి అంటే కారణం ఉండాలి. అంటే కర్మ చేయాలి, సరిగ్గా చెయ్యి, అటాచ్మెంట్ లేకుండా అంటున్నారు. కాబట్టి ప్రతిదీ కూడా ఎనలిటికల్గా ఇక్కడ భగవంతుడు చెప్తారు. కర్మ అనేది చెయ్యాలి అంటే అసలు ఈ 5 ఉండాలి. ఒక దేహం ఉండాలి, ఒక కర్త ఉండాలి, ఇంద్రియాలు ఉండాలి, ప్రయత్నం ఉండాలి, భగవంతుడు ఉండాలి అని చెప్తున్నారు. తర్వాత దేహంతో కానీ, మనస్సుతో కానీ, వాక్కుతో కానీ మనిషి చేసే న్యాయ అన్యాయ కర్మలు అన్నిటికీ కూడా ఈ 5 అంశాలే కారణం. సో మనం దేహంతో చేయనివ్వండి, మనస్సుతో చేయని, అంటే ఒక్కొక్కసారి పైకి చేయకపోయినా మనస్సులో మనం అవతల వాళ్ళ మీద వాళ్ళకి దీవెనలు అందించినా, వాళ్ళకి శాపాలు అందించినా మనసుతో కూడా చేయొచ్చు. కాబట్టి మనసుతో, వాక్కుతో మనుషులు చేసే న్యాయమైన కర్మైన, అన్యాయకరమైన కర్మైన, దేనికైనా ఈ 5 అంశాలు కారణాలు అంటున్నారు. నిన్న చూసాం, తప్పు పనికి ఎవరైనా తప్పు పనిలో ఉన్నప్పుడు మరి భగవంతుడు కారణమేనా అని అనే ప్రశ్న రావచ్చని నిన్న అనుకున్నాం. సో దానికి ఆన్సర్ ఏం చెప్పుకున్నాము? భగవంతుడు మనకి ఆ విషయంలో అన్నీ ఇచ్చి, బుద్ధి, మనస్సు, ఆలోచించుకునే తెలివి ఇచ్చి, అది మీరు మంచి మార్గంలో ఉపయోగిస్తామో మరి మనం ఎలా ఉపయోగించుకుంటామో మనకే ఆ స్వతంత్రాన్ని ఇచ్చారు. కాబట్టి మనకున్న మైండే ఇచ్చి, ఆ మైండ్ పనిచేసేటట్లు మనసు, శరీరము, ఈ అవయవాలు, ఇంద్రియాలు ఇవన్నీ ఇచ్చారు. సో మనం వాటిని ఎలా ఉపయోగించుకుంటున్నాం అనే స్వాతంత్రం మనిషికి ఉన్నది. తత్రైవం తర్వాత నెక్స్ట్ దాంట్లో ఈ 5 అంశాలు మనం గుర్తించకుండా నేనే కర్తనని అనుకునేవాడు నిజంగా బుద్ధిహీనుడు. ఇలాంటి మూఢుడు ఏ విషయాన్ని కూడా నిజమైన యథార్థ దృష్టితో చూడలేదు అంటున్నారు. అంటే అతనికి అసలు ఐడియా లేదు. ఇలా భగవంతుడు ఆయనిచ్చిన దేహం, ఆయనిచ్చిన మనకి దేహం ఉంది, లోపల ఆత్మ ఉన్నది, ఇంద్రియాలు, ప్రయత్నం, ఈ భగవంతుడు లేనిదే అసలు ఏదీ జరగదు అనే ఐడియా లేనివాడు అని ఇక్కడ అర్థం. ఈ 5 అంశాలు గుర్తించకుండా ఇదంతా ఏదో జరుగుతోంది, చేస్తున్నా అంటే నేనే చేస్తున్నానని మామూలుగా అనుకుంటున్నాడు. అది మూఢత్వం. ఇక వాళ్ళు ఏది కూడా నిజమైన దృష్టితో చూడలేరు అంటున్నారు. ఇంకా అహంకారంతో ఎవరైతే ప్రభావితుడు కాడు, అంటే ఏది జరిగినా మరి ఈ 5 కారణాలని చెప్తున్నారు కదా, నేను చేస్తున్నాను అని మూఢత్వంతో అనుకోని వాడు ఎవరు? వివేకవంతుడు, జ్ఞాని. కాబట్టి జ్ఞానానికి ముందు పాయింటే వినయం, విధేయత, అహంకారం లేకుండా ఉండడం. కాబట్టి జ్ఞాని అంటే అహంకారం లేనివాడంటే జ్ఞాని. అహంకారంతో ప్రభావితుడు కానివాడు, అటాచ్మెంట్ లేనివాడు, నాది అని ప్రాకులాట, అటాచ్మెంట్ లేనివాడు. అటువంటి మనిషి జగత్తులో మనుషుల్ని సంహరించినా కూడా వాళ్ళు సంహరించనట్లే. అతడికి ఏ కర్మలు అతనికి రావు. అతని ఏ కర్మలతోనూ బద్ధుడు కాడు. ఎందుకు? అహంకారరహితుడు మరియు అనాసక్తుడు. అంటే అటాచ్మెంట్ దేని మీద లేదు. ఏది చేసినా తన డ్యూటీ కాబట్టి చేస్తున్నాడు. అది. సో చంపాడు అంటే ఎందుకు చంపుతున్నాడు? ఇలాంటి వాడు ఎందుకు చంపుతాడు? నార్మల్గా తప్పనిసరి తన బాధ్యత అయితే. ఎప్పుడు బాధ్యత అవుతుంది మనిషిని చంపటం? ఒక సోల్జర్కు, ఒక సైనికుడికి, లేదంటే యుద్ధంలో ఉన్న వాళ్లకు అది వాళ్ళ బాధ్యత. మనలాంటి వాళ్ళకి మనుషులను చంపే బాధ్యత లేదు. కాబట్టి ఇది ఒక గొప్ప, కొంతమందికే ఇది డ్యూటీ. అది ఎవరు అంటే మరి ఇలా దేశాన్ని రక్షించేటటువంటి రాజులు, వాళ్ళ సైన్యం. కాబట్టి అది లేదంటే అసలు వాళ్ళు ఇలాంటి జ్ఞానులు చంపాల్సిన అవసరమే లేదు. వాళ్ళ డ్యూటీ కాబట్టి వాళ్ళు చంపినా కూడా వాళ్ళకి ఈ మెంటాలిటీతో ఉన్నారు కాబట్టి వాళ్ళకి ఏ బంధాలు అంటవు. అంతేగాని మనబోటి ఎవరైనా కక్షతో, కోపంతో వెళ్ళి చంపితే తప్పకుండా పాపం అంటుకుంటారు. వీళ్ళు
అదే ఫీలింగ్స్ లేకుండా, వీళ్ళ అటాచ్మెంట్ లేకుండా, వాళ్ళ డ్యూటీ కాబట్టి అహంకారం లేకుండా, నేనేదో చంపగలను, చంపుతున్నాననే అహంకారం కూడా లేకుండా, వాళ్ళు చేయగలిగిందేదో వాళ్ళు చేస్తున్నారు. భగవద్ అనుగ్రహం ఎలా ఉంటే అలా నేనైనా చంపుతాను, వాళ్ళైనా నన్ను చంపుతారనే భావంతో రెడీ అయ్యారు కాబట్టి వాళ్ళకు ఏ ఏ ఏ బంధాలు కూడా రావు అంటున్నారు. తర్వాత నెక్స్ట్ శ్లోకం, జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన కరణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. సో ఇక్కడ ఈ కర్మ గురించి అనాలిసిస్ నెక్స్ట్ ఒక ఫ్యూ శ్లోకాస్లో ఉంటుంది. అవి మీరు కొంచెం జాగ్రత్తగా వినాలి. ఇది కొద్దిగా మనం కేర్ఫుల్గా, తర్వాత అంతా మళ్ళీ ఈజీగానే ఉంటుంది. కాబట్టి ఇక్కడ కర్మకి 5 అంశాలు కారణం. ఈ 5 అంశాలు కారణం కాకుండా నేనే చేస్తున్నాను అనుకునేవాడు మూఢుడు. సో ఈ 5 అంశాలు అర్థం చేసుకున్న తర్వాత అహంకారం, ఆసక్తి లేకుండా చేసేవాడికి ఏ కర్మలు కూడా అంటవు. వాడు ఎవరినైనా చంపాల్సి వచ్చి చంపినా కూడా అది అతనికి బంధం అంటదు. ఎందుకు? అటువంటి అహంకారం లేనివాడు అసలు ఎందుకు చంపుతాడంటే ఇలా బాధ్యత కాబట్టే చంపుతున్నాడు, లేకపోతే అతను ఆ పని చేయదు. సో ఇక్కడ ఏం చెప్తున్నారంటే జ్ఞానము జ్ఞేయము జ్ఞాత అనే 3 అంశాలు అసలు కర్మకు ప్రేరణ. అంటే కర్మ చెయ్యాలి అంటే అవసరమైన విషయాలు ఏమిటంటే ముందు నాలెడ్జ్ ఉండాలి. ఆ పని చేయాలంటే అసలు ఆ పని ఎలా చేయాలో తెలియాలి కదా. జ్ఞేయం అంటే ఆ పనికి మరి ఒక లక్ష్యం ఉండాలి. ఎందుకు చేస్తున్నాం, ఏదో కారణం ఉండాలి. మనిషిని చంపుతున్నాడు, మరి ఈ బుద్ధిమంతుడు, ఈ జ్ఞాని దేనికి? యుద్ధం కాబట్టి అక్కడ, అంతేగాని తనకి ఏదో కక్ష ఉందని కాదు. యుద్ధ రంగంలో తన బాధ్యత కాబట్టి అది వెళ్ళింది, అందుకు కాబట్టి అది యుద్ధము. అక్కడ తను రక్షించుకోవాల్సిన అవసరం ఉన్నది, రాజ్యాన్ని, ప్రజల్ని, తనని. అందుకని అతని డ్యూటీ. సో దానికి ఒక కారణం ఉండాలి. జ్ఞానం చేయడానికి జ్ఞానం ఉండాలి, ఎలా ఈ పని చేయాలని చేయడానికి ఒక రీజన్ ఉండాలి. అలాగే జ్ఞాత అంటే తెలిసిన వాడు ఒకడు ఉండాలి. సో మనిషి ఉన్న దేహంతో, ఆత్మతో, ఇప్పుడు ఆ దేహానికి ఇది ఆ నాలెడ్జ్ ఉండాలి, అక్కడ ఒక దేహం ఉండాలి, ఆ తర్వాత ఒక రీజన్ ఉండాలి, జ్ఞేయం, ఒక లక్ష్యం ఉండాలి. భగవంతుడు జ్ఞానానికి జ్ఞేయం అంటే జ్ఞానానికి గమ్యం ఏమిటి అంటే భగవంతుడు అని చూసాం మనం మామూలుగా. సో ఈ 3 అంశాలు కారణాలైతే ఇంద్రియాలు, కార్యము, కర్త ఏమో కర్మ యొక్క 3 అంశాలు. సో కర్మ చేయడానికి ప్రేరణలేమో జ్ఞానము జ్ఞేయము జ్ఞాత అయితే, ఇంద్రియాలు అంటే మనం చేయడానికి ఇంద్రియాలు ఉండాలిగా, కాళ్ళు, చేతులు, కళ్ళు, ఇవన్నీ అవి. తర్వాత పని, ఆ తర్వాత పనిచేసే ఈ కర్త, ఇట్లాంటి ఈ 3 కూడా కర్మ యొక్క అంశాలు అని చెప్తున్నారు. సో కర్మకు ప్రేరణలు, కర్మకు అంశాలు. సో భాష్యం చూద్దాము. ప్రతిరోజు మనం చేసే కర్మలకు జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనే 3 అంశాలు ప్రేరణలు. సో ఫస్ట్ జ్ఞానము, జ్ఞాన లక్ష్యం ఉండాలి. జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం, లక్ష్యం. అలాగే జ్ఞాత అంటే మరి తెలిసినవాడు అని. సో ఈ 3 కూడా అంశాలు, ప్రేరణలు అన్నమాట. కర్మ చెయ్యాలి అంటే మరి కర్మ, కర్త, ఇవన్నీ కూడా అవసరం కదా. ఇంద్రియాలు, కర్మ ఉండాలి, చేయడానికి అసలు ఒక పని ఉండాలి, మన ఇంద్రియాలు ఉండాలి, చేసేవాడు ఒకడు ఉండాలి, ఇవన్నీ కూడా అంశాలు. సో మనిషి చేసే ప్రతి కర్మ కూడా ఇవన్నీ కలిగి ఉంటాయి. మనం రోజు చేసే పనులకు కూడా అసలు ప్రేరణలు ఏమిటి అంటే జ్ఞానము, జ్ఞానం యొక్క లక్ష్యము, జ్ఞాత. ఆ తర్వాత చేసే అంశాలు ఎవరు అంటే అసలు కర్మ, కర్త, ఆ తర్వాత ఇంద్రియాలు అని చెప్తున్నారు. సో మనిషి ఏదైనా పని ప్రారంభించడానికి కొంత ప్రేరణ అవసరం కదా. ఏదైనా పని ప్రారంభించాలంటే మనకు ఒక ప్రేరణ ఉండాలి. అంటే ఒక ఇన్స్పిరేషన్ అనొచ్చు, లేదా ఒక ఉద్దేశ్యం అనొచ్చు, కారణం అనొచ్చు. కార్యం సిద్ధించడానికి ముందే ఊహింపబడే పరిష్కారం కర్మ యొక్క సూక్ష్మ రూపం అంటున్నారు. సో పని అవ్వకముందే అసలు కర్మ అనేది ఇది, ఒక పని అనేది ఉందంటే అది ఏమిటో మనకి సరిగ్గా జరిగితే ఈ పని ఇలా ఉంటుంది అనే ఐడియా ఉంటుంది కదా. సో అది కర్మ యొక్క సూక్ష్మ రూపం. అంటే ఒక పని చేయాలి అంటే, ఫర్ ఎగ్జాంపుల్, చిన్న ఎగ్జాంపుల్, పుస్తకం కింద ఉన్న పుస్తకం తీసి టేబుల్ మీద పెట్టాలి. నిన్న చెప్పుకున్నాం ఈ ఉదాహరణ.
అది సక్సెస్ఫుల్గా అవ్వాలి అంటే పుస్తకం టేబుల్ మీదకి రావాలి. అది అట్లా అది ఆ పని యొక్క సూక్ష్మ రూపం ఏమిటంటే బుక్ టేబుల్ మీద ఉండాలి. అది సో అట్లా ప్రతి పని కూడా ఈ రకంగా జరగాలి. సో ఒక బిల్డింగ్ కట్టించాలి. సో ఆ పని సూక్ష్మ రూపం ఏంటి? ఆ పని అయ్యేటప్పటికి అక్కడ బిల్డింగ్ తయారై ఉండాలి. అలా సో ఫైనల్గా అంటే అసలు పని యొక్క రూపం ఏమిటి, ఆ పని ఏమిటి అనేది క్లియర్గా తెలియడం అనమాట. ఆ తర్వాత కార్యం మనం చేసే ప్రయత్నం ఈ కర్మరూపాన్ని తాలుస్తుంది. ఏమిటి ఆ కర్మరూపం? పుస్తకం టేబుల్ మీదకి వస్తుంది, అక్కడ బిల్డింగ్ ఏర్పడుతుంది. సో అది మనం కార్యం చేయటం అంటే మనం పని చేయడం ద్వారా ఈ ఫైనల్గా మనం అనుకున్న పని ఈ అనుకున్న రూపం వస్తుంది ఆ పనికి అని చెప్తున్నారు. సో అంటే ఏమిటంటే ఏదైనా పని ప్రారంభించే ముందు మనం ఆలోచిస్తాం, ఎలా చేయాలి అని బుర్ర ఉపయోగిస్తాం. అనుభవం మనకున్నటువంటి ఎక్స్పీరియన్స్ని, అనుభవాన్ని మనం దాంట్లో జోడిస్తాం. సంకల్పం కూడా చేస్తాం, అంటే ఒక ప్లాన్ చేస్తాం. ఈ పని ఇలా చేద్దాము, వంగుదాము, తీద్దాము, బల మీద బుక్ పెడదాము అని చిన్న పని. బిల్డింగ్ కట్టించాలంటే ఇంకా ఎంతో పెద్ద ప్లానింగ్. ఆర్కిటెక్టు, ఇంజనీరు వీళ్ళందరినీ పిలిచి ప్లాన్లు వేస్తాము, మరి మనుషులను పెట్టుకుంటాము, దాన్ని కట్టిస్తాము. సో అట్లా ఈ కార్యం కర్మరూపాన్ని దాలుస్తుంది. కాబట్టి ఏ పని ప్రారంభించడానికైనా మనకు ఆలోచన ఉండాలి, అనుభవం, మరి సంకల్పం ఇవన్నీ కూడా ఉండాలి. అదే ప్రేరణ. ఏమిటి? థింకింగ్ అంటే జ్ఞానం ఉండాలి. మరి అనుభవం, ఎక్స్పీరియన్స్, జ్ఞేయం. ఆ జ్ఞానంతో ఆలోచించినప్పుడు అది మనకి ఆ అనుభవాన్ని ఇస్తుంది. అలాగే జ్ఞాత, ఒక సంకల్పం ఉండాలి. అంటే అలాంటి ప్రేరణ శాస్త్రం నుంచి లభించినా సరే, గురు ఉపదేశం నుంచి లభించినా ఒకలాగే ఉంటుంది. సో ఈ నాలెడ్జ్ అనేది శాస్త్రాల నుంచి అయినా తెచ్చుకోవచ్చు, ఒక గురువు ద్వారా అయినా తెచ్చుకోవచ్చు. ఆ విధంగా ప్రేరణ కర్త ఉన్నప్పుడు నిజమైన కర్మ ఇంద్రియాల యొక్క సహాయంతో మనం చేస్తాము. ఇంద్రియాల్లో ముఖ్యమైన మనస్సు కూడా అందులో పాల్గొంటుంది. కర్మలో వీటన్నిటి సముదాయమే కర్మ సంగ్రహం. ఇవన్నీ మిక్స్చర్ అన్నమాట. సో జ్ఞానము, మరి జ్ఞేయము, జ్ఞాన లక్ష్యం, తర్వాత జ్ఞాత, తెలిసినవాడు, వీళ్ళందరూ కూడా ప్రేరణ అయితే మరి కార్యము, కర్మ, ఇంద్రియాలు ఇవన్నీ ఏమో అంశలు అని చెప్పారు. జ్ఞానం కర్మ చ కర్తా చ త్రిధైవ గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యానే యదా వచ్ఛృణుతాన్యపి. One second. సో ప్రకృతి త్రిగుణాలను అనుసరించి ఈ జ్ఞానం, కర్మ, కర్త అనేవి కూడా 3 రకాలు. సో ఏ పని చేయాలన్నా మరి ప్రేరణ, జ్ఞానము, మరి జ్ఞేయము, జ్ఞాత అన్నారు కదా. సో ఈ జ్ఞానము, అలాగే కర్మ అంశ ఏమిటంటే కర్మ, కర్త అన్నారు కదా. సో జ్ఞానమేమో కర్మ, కర్త ఈ 3 కూడా మరి త్రిగుణాలను బట్టి డిఫరెంట్గా ఉంటాయి. ఏ పనికైనా జ్ఞానం అవసరం. కానీ ఆ జ్ఞానం కూడా
3 రకాలుగా ఉంటుంది. ఏది? సత్వరజస్తమో గుణాలుగా. అలాగే ఒక కర్మ చేస్తాం. పని కూడా సత్వరజస్తమో గుణాలు. తమో గుణంలో ఉంటుంది కదా! కొన్ని మంచి పనులుంటాయి, కొన్ని చెడు పనులుంటాయి, కొన్ని తమోగుణ పనులు కూడా మరి విపరీతమైన కోరికతో, స్వార్థంతో చేసే రజోగుణ పనులు కూడా ఉంటాయి. అలాగే కర్త చేసేవాళ్ళు కూడా అంతే గదా! 3 రకాలుగా ఉంటారు. సో, అవేంటో 3 రకాలుగా అవి జ్ఞానము, కర్మ, కర్త గూడా 3 రకాలుగా ఉంటాయి త్రిగుణాలను అనుసరించి. అవేమిటో ఇప్పుడు నేను చెప్తాను విను అంటున్నారు. సర్వభూతేషు ఏనైకం భావమవ్యయమీక్షతే అవిభక్తం విభక్తేషు తజ్ఞానం విద్ధి సాత్వికం. జీవులు అసంఖ్యాక రూపంలో విభజింపబడ్డా గూడా వాళ్ళలో ఉన్నది ఏక ఆత్మే. ఒకే ఒక ఆత్మ. అందరిలో ఉన్నది ఒక ఆత్మ యొక్క అంశే. అంతే గదా! మరి అందరిలో ఉన్నది భగవంతుడి యొక్క అంశ అయిన ఆత్మే. కాబట్టి మనందరం ఇన్ని బాడీస్ ఉన్నా గూడా, రకరకాల బాడీస్, ఈ మనమే గాదు ఏ జీవి అయినా ప్రతిదీ ఎందుకు పనిచేస్తోంది? ఎందుకు జీవంతో ఉంది? ఎందుకు చైతన్యంతో ఉంది? అంటే లోపల భగవంతుడు అంశ అయిన ఆత్మ ఉన్నది కాబట్టి. కాబట్టి అన్ని రూపాలుగా మనం రకరకాలుగా ఉన్నా గూడా, లోపల ఉన్న ఆత్మ స్వభావం ఒక్కటే అని ఏ జ్ఞానంతో అయితే మనం చూడగలుగుతామో అది సత్వగుణ జ్ఞానము. సో, సాత్విక జ్ఞానం ఎలా ఉంటుందంటే, ఇంతమంది మనుషులు కనపడుతున్నారు, వీళ్ళు పలానా, వాళ్ళు పలానా అని అలా బయటికి ఉన్న దేహాలను చూడరు. అందరిలోనూ ఉన్నటువంటి మరి ఆత్మ భగవంతుడిదే. పండిత సమదర్శినః అని చూసాం గదా మనం ఇంతకు ముందు గూడాను. సో, అది అలాంటి జ్ఞానం సత్వగుణ జ్ఞానం. పృథక్త్వేన తు యత్ జ్ఞానం నానాభావాన్ పృథగ్విధాన్ వేత్తి సర్వేషు భూతేషు తజ్ఞానం విద్ధి రాజసం. సో, ఎవరైతే ఆపోజిట్‌గా ఇన్ని రకాల దేహాలు కనపడుతున్నాయి, మనుష్యులు ఇంతమంది రకాల బోలెడుమంది మనుషులున్నారు, అలాగే బోలెడు జంతువులున్నాయి, పక్షులున్నాయి, ఇవన్నీ వేరు వేరు. అదొక ఈ వీళ్ళు పలానా, వాళ్ళు పలానా అనే వేరు భావంతో ఎవరైతే చూస్తారో ఈ భిన్న శరీరాలని, అటువంటి జ్ఞానం రజోగుణ జ్ఞానం అని తెలుసుకో. సో, మోస్ట్ ఆఫ్ అస్ అలాగే చూస్తాం గదా! వీళ్ళు పలానా, వాళ్ళు పలానా, వీళ్ళు మన వాళ్ళు, వాళ్ళు బయట వాళ్ళు. ఆ తర్వాత ఇది పలానా జంతువు, ఇది పలానా పక్షి అనుకుంటున్నాం గానీ, అన్నీ ఇలా పనిచేస్తున్నాయి. ఎవరి పరిధిలో వాళ్ళు, వాళ్ళ జీవితం అంతా ఇలా చైతన్యంతో వాళ్ళు పని చేయగలుగుతున్నారు, నడవగలుగుతున్నారు, అన్నీ చేయగలుగుతున్నారు అంటే లోపల భగవంతుడిచ్చిన ఆ శక్తి, చైతన్యం అందరిది ఒకటే అనే ఐడియాతో ఉండటం లేదు మన దృష్టి. ఎందుకంటే మనం భౌతికత్వంలో ఈ సత్వరజస్తమో గుణాలతో ఉన్నాం కాబట్టి. అందుకని అలా భిన్నత్వం చూసేవాడు రజోగుణం అని చెప్తున్నారు. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్థవదల్పం చ తత్తామసముదాహృతం. ఏ జ్ఞానంతో అయితే మనిషి మరి అల్పమైన కార్యంలో కారణము, అలాగే అంటే ఒక అల్పమైన కార్యాన్ని అంటే ఏదో తన ఆ కార్యమే సర్వస్వం అన్నట్లుగా ఒక అల్ప కార్యాన్ని తీసుకుని అదే సర్వస్వం అన్నట్లుగా అసక్తం అహైతుకం అంటే రీజన్ లేకుండా, మరి కారణం లేకుండా దాని మీదే ఇంట్రెస్ట్‌తో, ఏది ఒక అల్పకార్యం పట్ల రీజన్ లేకుండా అల్పకార్యం పట్లే ఇంట్రెస్ట్‌తో ఉన్నవాడు, ఇక అదే సర్వస్వం అనే భావంతో దాని పట్లే ఆసక్తుడైన వాడు ఉంటే, సో, అది తమోగుణ సంబంధమైన జ్ఞానము. సో, అతత్వార్థం అదల్పం, అల్పం అంటున్నారనమాట. అతత్వార్థవత్ అంటే జ్ఞానం లేకుండా, నాలెడ్జ్ లేకుండా, విషయం తెలియకుండా ఈ అల్పమైన పని పట్ల ఎంతో ఇంట్రెస్ట్‌తో ఉండేవాడు సత్తమోగుణ జ్ఞానం అది అని చెప్తున్నారు. ఏ జ్ఞానంతో మనిషి ఒక అల్ప కార్యంలో
విషయం తెలుసుకోకుండా, అసలు సత్యం ఏమిటో కూడా తెలుసుకోకుండా ఒక చెడు పని పట్ల ఆసక్తితో ఉంటాడో, అదే మనకు అన్నిటికంటే ముఖ్యం అనుకుంటాడో, అలాంటి జ్ఞానం తమోగుణ జ్ఞానం అంటున్నారు. సో ఉదాహరణ ఏం చెప్పుకోవచ్చు? ఫర్ ఎగ్జాంపుల్ బ్యాడ్ హ్యాబిట్స్ కదా. ఎనీ బ్యాడ్ హ్యాబిట్ ఈజీగా అర్థం అవ్వాలంటే మనకి విపరీతమైన బ్యాడ్ హ్యాబిట్స్, టూ మచ్ డ్రింకింగ్, ఆల్కహాలిజం ఇలాంటివి ఉన్నాయనుకోండి, డ్రగ్స్, మరి అల్పకార్యం, అది చేయకూడని పని, శాస్త్రాలు వద్దు అని చెప్పిన పనులు, దాంట్లో నిజమేమిటో తెలుసుకోకుండా, మరి అది తప్పు తెలిసినా కూడా అండర్స్టాండ్ చేసుకుని దాన్ని ఫాలో అవ్వాలనే అవగాహన అంటే అసలు ఇది చేస్తే మనం ఏమవుతుంది, అవతల వాళ్ళని ఎలా ఇబ్బంది పెడతాము, మన బాడీ ఏమైపోతుంది అనే అండర్స్టాండింగ్ని కూడా వాళ్ళు త్రోసి పక్కన పెడతారు. వాళ్ళకి ఆ రకమైన ఆలోచన కూడా చేయాలని అనిపించదు. ఎందుకు? అంతగా వాళ్ళ ఆ కార్యం పట్ల ఆసక్తితో ఉన్నారు కాబట్టి. ఇప్పుడు మన ఎగ్జాంపుల్లో ఆల్కహాల్ మీద వాళ్ళు అంత ఆసక్తితో ఉండేసరికి, మనం త్రాగితే మన బాడీ ఏమవుతుంది, అవతల ఇంట్లో వాళ్ళని ఎలా బాధ పెడతాం అనే విషయం కూడా ఇంకా వాళ్ళకి ఆ బుర్రలో కూడా రానివ్వరు. అంటే అది సత్యావగాహన లేకుండా, అంటే అండర్స్టాండ్ కూడా చేసుకోవడానికి ప్రయత్నించకుండా ఇలా చెడు భావనలో, ఎంతో చెడు పనులలో ఆసక్తితో నిమగ్నమైన వాళ్ళు తమో గుణం ఉన్నవాళ్ళు. సో ఇంత బ్యాడ్ పనే చేయక్కర్లా, ఇదే రకంగా మనం అవతల వాళ్ళని దూషించిన, అది తప్పు, మనకి పాపం అనే అండర్స్టాండింగ్ పక్కన పెట్టేసి, సత్యావగాహన లేకుండా మరి మనం అవతల వాళ్ళకి చెడు చేయాలని చూసినా, అవతల వాళ్ళని విపరీతంగా దూషించిన, దాంట్లోనే ఇంట్రెస్ట్తో ఎంతసేపు అవతల వాళ్ళని మరి అవతల వాళ్ళ మీద కంప్లైంట్ చేస్తూ దూషిస్తూ ఉండడం, అందులోనే మనకి ఇంట్రెస్ట్, దాని మీదే ఆసక్తులమై ఉన్నాం. సో అది కూడా తమోగుణ జ్ఞానం అనే చెప్పుకోవాలన్నమాట. సో ఏదైనా అల్పకార్యం పట్ల నిజాన్ని నిజం ఇది తప్పు అనే నిజాన్ని అర్థం చేసుకోకుండా మనం ఈ అల్పకార్యం పట్లే ఆసక్తితో ఆ పనిలోనే అదే సర్వస్వం అన్నట్లు చేస్తూ ఉంటే అది తమోగుణ జ్ఞానం అంటున్నారు. నియతం సంజ్ఞరహితం అరాగద్వేషతః కృతం అఫల ప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. సో ఇప్పుడు జ్ఞానం చూసాం ఇప్పటి వరకు. ఈ జ్ఞానం సత్వగుణ జ్ఞానం, అన్ని శరీరాల్లో ఉన్నా కూడా లోపల ఆత్మ ఒక్కటే అనుకుంటే అది సత్వజ్ఞానం. లోపల ఆత్మ సంగతి వదిలేసి పైకి వీళ్ళు అనే వేరు భావంతో ఆ పైదే చూసేవాళ్ళు రజోగుణం. ఇక తమోగుణం అవతల ఆ తప్పు పని పట్ల ఆసక్తితో, నిజాన్ని కూడా తెలుసుకోవాలనే ఇంట్రెస్ట్ లేకుండా ఆ తప్పు పన్నే చేసేవాళ్ళు తమోగుణ జ్ఞానం. ఇప్పుడు కర్మ గురించి చెప్తున్నారు. సో జ్ఞానము, కర్మ, కర్త, ఈ మూడింటిని గురించి చెప్తాను అన్నారు కదా. సో జ్ఞానం చూసాం, సత్వరజస్తమో గుణాల్లో జ్ఞానం. ఇప్పుడు కర్మ ఎలా ఉంటుంది సత్వరజస్తమో గుణాల్లో చెప్తున్నారు. నియతం సంజ్ఞరహితం అరాగద్వేషతః కృతం అఫల ప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. నియతం సంజ్ఞరహితం అంటే నీకు క్రమబద్ధమైన, అంటే నీకు నియమింపబడ్డ, సంగరహితం అంటే అటాచ్మెంట్ లేకుండా, అరాగద్వేషత, రాగం లేదు, ద్వేషం లేదు, అలా చేయబడ్డ పని అఫల ప్రేప్సిన అంటే ఫలితం కోరకుండా చేసే కర్మ, అది సాత్వికం ఉచ్యతే, సాత్వికం అని చెప్పబడింది. సో నియమబద్ధమైనది అంటే మన డ్యూటీ, అది చేయవలసిన పని, సంగరహితం, నో అటాచ్మెంట్, రాగద్వేషరహితం, రాగము లేదు ద్వేషము లేదు, అలా చేసిన పని రాగద్వేషాలు లేకుండా మన డ్యూటీని ఫలాపేక్ష లేకుండా చేసినప్పుడు అది సత్వగుణంలో చేసిన కర్మ అని చెప్తున్నారు. సో వర్ణాశ్రమ ధర్మంలో మనకి నియమబద్ధ కర్మలు ఉంటాయి, ఒక్కొక్కళ్ళకు ఒక్కొక్క డ్యూటీలు అని చెప్పారు. సో మన డ్యూటీల్ని మనం ఇలా రాగద్వేషరహితంగా చేస్తూ ఫలాపేక్ష లేకుండా చేసినప్పుడు అది సత్వగుణ కర్మ. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. సో ఎప్పుడైతే ఫలితం కామేప్సున
ఫలితం కోసమే కర్మ చేసినప్పుడు అహంకారేణ, అలాగే అహంకారంతో చేసినా కూడా, ఒకవేళ నువ్వు ఫలితం కావాలనుకుని చేసినా, లేదా నువ్వు అహంకారంతో చేసినా, మళ్ళీ పునఃక్రియతే అంటే మళ్ళీ ఇలా చేసినప్పుడు బహుళాయాసం అంటే ఎంతో ప్రయాసతో అది రజోగుణ ప్రధానం. సో ఈ ఎంతో ప్రయాస ఎప్పుడు వస్తుంది? మనం అహంకారంతో ఇది ఎలా అయినా చేసి అందరితో మెప్పించుకోవాలి, గొప్ప అనిపించుకోవాలి అనుకున్నప్పుడు ఇంకొకటే వరి, అది అయ్యే వరకు మనకు ఆందోళన, మన అందరు మెచ్చుకుంటారా లేదా అని అదొక ఆందోళన, వీటన్నిటి లేదా కామం ఏదో ఒక బెనిఫిట్ కోసం తిరిగి ఏదైనా బెనిఫిట్ కావాలని చేసిన సేమ్ థింగ్ కదా. అలాగే ఆందోళన, భయం ఇవన్నీ ఉంటాయి. సో ఇలా ఆయాసపడుతూ ఇలా కోరిక కోసం కానీ ఏదైనా తిరిగి దాని నుంచి బెనిఫిట్ కోసం కానీ అహంకారంతో కానీ చేసినప్పుడు ఆయాసపడుతూ ఇలా అది రజోగుణ పని, రజోగుణ కర్మ. సో కోరిక ఈడేర్చుకోవాలని కానీ భావిస్తూ లేదా అహంకార భావనతో కానీ అతి ప్రయాసతో చేసే కర్మ రజోగుణ ప్రధానం అని చెప్తున్నారు. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. సో ఇక్కడ అనుబంధం అంటే బంధాన్ని, తర్వాత క్షయం నాశనాన్ని, హింసను అంటే పరహింస అన్నమాట, అనపేక్ష ఇవేవి కూడా వాళ్ళు లెక్క చేయకుండా, అంటే బంధాలు వస్తాయి ఇలా చేస్తే పాపం వస్తుందని కానీ, నాశనం క్షయం అది తప్పని కానీ, అహింస ఎవరినో హింసిస్తున్నాం అనే విషయాన్ని కూడా లెక్క చేయకుండా పౌరుషంతో అంటే ఇక్కడ గర్వంతో వాళ్ళ సామర్థ్యం అంతా కూడా మోహదారభ్యతే భ్రాంతిలో ఉంటూ వాళ్ళు చేసేటటువంటి కర్మ తమోగుణ కర్మ. సో శాస్త్ర నిర్దేశాలను పాటించకుండా ఉల్లంఘించి భవిష్యత్ బంధాలు వస్తాయని కానీ, పరహింస అని కానీ, పర దుఃఖాన్ని కలిగిస్తున్నామని కానీ లెక్క చేయకుండా ఈ భ్రాంతిలో ఉంటూ చేసే కర్మ తమోగుణ సంబంధమైన కర్మ. సో అంటే ఎగ్జాంపుల్ ఏం చెప్పుకోవచ్చు, మరి మనం పరులను హింసిస్తున్నాం కానీ మనం అది ఏమి కూడా లెక్క చేయకుండా మనం ఆ పని చేస్తూనే ఉన్నాం, అప్పుడే తమోగుణం. అలాగే ఈ పని చేస్తే భవిష్యత్తులో బంధాలు వస్తాయి అనే విషయం మనం పట్టించుకోకుండా బంధాలు కలిగే రకంగా చేసినా కూడా తమోగుణ కర్మ అంటున్నారు. ఇంకా పరహింస అయినా వేరే వాళ్ళకి దుఃఖాన్ని కలిగిస్తున్నామని తెలిసినా కూడా మనం కొన్ని మాటలు అనొచ్చు, కొన్ని పనులు చేయొచ్చు, అలా చేసినా కూడా అది తమోగుణ పని. సో సత్వగుణ పని ఏం చెప్పారు? ఫలాపేక్ష లేకుండా, రాగద్వేషం లేకుండా మరి మన డ్యూటీస్ని మనం చేసినప్పుడు సత్వగుణ కర్మ. అదే కోరిక తీర్చుకోవాలని కానీ అహంకారంతో కానీ చేసే పని రజోగుణం. ఇక అవతల వాళ్ళని హింసిస్తూ వాళ్ళ దుఃఖాన్ని కానీ హింసని కానీ ఇవి పాపం కలిగిస్తుందనే భయం కూడా లేకుండా మనం ఆ పని చేసి తప్పు పనులు అన్నమాట చేసినప్పుడు అది తమోగుణ కర్మ అంటున్నారు. కానీ రజోగుణం వాళ్ళు కనీసం వాళ్ళ ఓన్ బెనిఫిట్ కోసం అహంకారంతో చేయొచ్చు, కానీ ఇక్కడ తేడా ఏమిటంటే తమోగుణం వాళ్ళు అవతల వాళ్ళని హింసిస్తూ నాశనకరమైన పనులు, ఆ హింస పరహింస. సో అది శారీరకం అవ్వచ్చు, మానసికంగా కూడా అవతల వాళ్ళని మనం కష్టపెట్టే పని చేస్తే అది కూడా మరి తమోగుణం కిందే వస్తుంది. సో ఇప్పుడు జ్ఞానం చూసాం, ఇప్పుడు కర్మ చూసాం. ముక్త సంజ్ఞో నహం వాదీ ధృత్యుత్సాహ సమన్వితః సిద్ధ్యసిద్ధ్యోర్నిర్వికారః కర్త సాత్విక ఉచ్యతే. ఇక కర్త గురించి చెప్తున్నారు. సో జ్ఞానము, కర్మ, కర్త ఈ మూడు ఇంపార్టెంట్ అన్నారు కదా పనిలో. సో జ్ఞానం చూసాం, కర్మ చూసాం, ఇప్పుడు కర్త ఎలా ఉంటాడు. సో ఇది సాత్విక కర్త ఫస్ట్ చెప్తున్నారు. ఎవరు? ముక్త సంజ్ఞో అనహంవాది అంటే సంగత్వం నుంచి విముక్తుడైన వాడు, అటాచ్మెంట్స్ లేనివాడు. అహంవాది అనహంవాది అంటే అహంకారం లేనివాడు. అనహంకారం అనమాట, అంటే ఆపోజిట్ ఆఫ్ అహంకారం, అహంకారమే లేనివాడు. ధృత్యుత్సాహ సమన్విత అంటే ఏదైనా పని చేయాలి అంటే మరి ఉత్సాహం, ఒక దృఢ నిశ్చయంతో కూడుకున్నవాడు.
ఇది నా బాధ్యత చెయ్యాలి అంటే అబ్బా ఎవరు చేస్తారు భగవంతుడా అనే భావంతో కాకుండా దృఢ నిశ్చయంతో ఉత్సాహంతో చేయగలిగిన వాడు సిద్ధ్యో అంటే జయ సిద్ధత్వం వచ్చిన ఆ పని వల్ల, సిద్ధత్వం రాకపోయినా అంటే ఆ పని జయమైనా అపజయమైనా కూడా నిర్వికార, అతని పని చేయడంలో ఉత్సాహం చూపించి పని చేస్తాడు. ఆ తర్వాత పని ఎలా ఉన్నా దాని రిజల్ట్ అతను నిర్వికారంగా ఉంటాడు. అంటే అతను ఎఫెక్ట్ కాలేదన్నమాట ఆ ప్రతిఫలానికి. మనమేమో ఏదైనా విజయం వస్తే పొంగిపోతాం, అపజయం వస్తే కృంగిపోతాం. కానీ అతను చేయడం ఏమైనా ఆపేశాడా సరిగ్గా చేయడం? ఎంతో ఉత్సాహంతో ధృత్యుత్సాహ సమన్విత అన్నారంటే ఎంతో నిశ్చయంతో, దృఢత్వంతో, ఉత్సాహంతో పనిచేశాడు. కానీ తర్వాత సక్సెస్ వచ్చినా ఫెయిల్యూర్ వచ్చినా అతను నిర్వికారంగానే ఉంటున్నాడు. సిద్ధ్యోర్ నిర్వికార, సిద్ధించినా సిద్ధించకపోయినా పని అలాగని నిర్లక్ష్యంగా ఉంటాడని కాదు. ఏదొచ్చినా అతను తొణకకుండా బెణకకుండా సమత్వంతో ఉండగలిగిన వాడు. అటువంటి కర్త సాత్విక ఉచ్యతే, అంటే సాత్వికుడు అని చెప్పబడతాడు. సో త్రిగుణాలు సంగత్వరహితంగా అంటే అటాచ్మెంట్ లేకుండా, రాగద్వేషాలు లేకుండా, అహంకారం లేకుండా నిశ్చయంగా ఉత్సాహంతో కూడి పనిచేస్తూ జయాపజయాల్లో నిర్వికారుడై తన ధర్మాన్ని నిర్వహించేవాడు సాత్విక కర్త. రాగీ కర్మ ఫల ప్రేప్సుర్లుబ్ధో హింసాత్మకో శుచి హర్షక్షోకాన్విత కర్త రాజస పరికీర్తిత. రాగి అంటే మిక్కిలి రాగంతో, ఇంట్రెస్ట్ అన్నమాట, ఇది నాకు కావాలి అనే ఆసక్తితో, కర్మ ఫల ప్రేప్సు కర్మల ఫలితాలు కావాలి అనే ఉద్దేశంతో ఇది చేద్దాం, ఇది చేస్తే మనకి జనరల్గా మనుషులందరూ మరి స్వభావంలోనే ఉంటారు కదా, ఇది చేద్దాము మనకి మంచి లాభం వస్తుంది, లేదా ఏదైనా ఇంట్లో శుభకార్యం ఉంది బ్రహ్మాండంగా చేద్దాం, అందరూ మెచ్చుకునేటట్టుగా చేయాలి అనే భావం. సో ఏదైనా ఆ రాగంతో ఆశ, ఆ కోరిక అన్నమాట, అది బెనిఫిట్ కోసం కోరిక. అక్కడ అందరూ మెచ్చుకోవాలను, లేదా బాగా మనకి లాభాలు రావాలను. అంటే అక్కడ ఒక ఫైన్ లైన్ ఉంటుంది. లాభం రావటం కోసం అంటే వ్యాపారం చేస్తున్నప్పుడు మరి వ్యాపారం యొక్క ఉద్దేశమే లాభం. అప్పుడు అది కర్మ అవుతుంది ఆ పని, అలాంటి పని, అది ఫలితం. సో దానికోసం చేయడంలో తప్పులేదు. కానీ అదే కావాలి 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 అని టూ మచ్గా ఆ ఆసక్తి ఉన్నప్పుడు అది రాకపోతే మరి నిరుత్సాహపడతాము, దుఃఖిస్తాము, డిప్రెస్ అవుతాము, వచ్చిందంటే గర్వపడతాము విపరీతంగా, మరి పొంగిపోవడం ఇవన్నీ చేస్తాం. కాబట్టి అది అక్కడ అంత రాగంతో కోరికను తీర్చుకోవడం కోసం విపరీతమైన కోరికతో ఉన్న లోభి, లుబ్ధ అంటే లోభి, హింసాత్మక అశుచి, అసూయతో. ఇక్కడ హింసాత్మకం అంటే మనుషులు చంపుతాడని కాదు, కానీ అసూయ. అప్పుడు మనం ఏదైనా తెచ్చుకోవాలనుకున్నప్పుడు మనకంటే ముందు అవతల వాళ్ళు మనం అనుకున్న కారు కొనుక్కుంటే మనకి జలసీగా ఉంటుంది, మనం ఇంకా కొనుక్కోలేకపోయాం, వీళ్ళు కొనేసుకున్నారే అనిపిస్తుంది. అలా అసూయ, అశుచి, అపరిశుద్ధుడు అంటే మైండ్లో ఈ బ్యాడ్ ఫీలింగ్స్ ఉన్నప్పుడు ఆటోమేటిక్గా మైండ్ శుచిత్వం ఉండదు. మరి చిత్తశుద్ధి అంటారు కదా, ఆ శుచిత్వం లేదు మనసుకు. బ్యాడ్ థాట్స్, అసూయ, జలసి, టూ మచ్ లోభత్వం అంటే కావాలి కావాలి అనే దురాశ, ఎక్కువ దురాశ, ఇవన్నీ కూడా మరి హర్షశోకాన్విత, ఇక విపరీతంగా పొంగిపోవటం, శోకాలు, ఏదైనా లేదంటే ఏదైనా అయినప్పుడు కుంగిపోవడం, దుఃఖించడం, ఇవన్నీ టూ మచ్గా రియాక్ట్ అయిపోవడం అనమాట. ఇటువంటి కర్త రాజస పరికీర్తిత, వాళ్ళను రాజసికులైన కర్తలని చెప్తారు. కాబట్టి కర్మ ఫలితాలు అనుభవించాలని విపరీతమైన కోరికతో కర్మ చేస్తూ ఆ కర్మ ఫలితాల పట్ల విపరీతమైన ఆసక్తితో ఉన్నవాళ్ళు లోభులు. అంటే ఎవరికైనా ఏదైనా ఇవ్వాలన్నా మనం వెంటనే ప్రాణం ఒప్పకుండా ఉన్నప్పుడు అసూయపరుడు, శుచిత్వం లేనివాడంటే ఇక్కడ మానసిక శుచిత్వం లేనివాడు, లేదా బాడీ అండ్ మైండ్ క్లెన్లీనెస్ లేని వాళ్ళు, సుఖ దుఃఖాల వల్ల విపరీతంగా రియాక్ట్ అయిపోయేవాళ్ళు రజోగుణకర్తలు అని చెప్తున్నారు. సో మోస్ట్ ఆఫ్ ద హ్యూమన్ బీయింగ్స్ రజోగుణకర్తలు అన్నమాట. అయుక్త ప్రాకృత స్తబ్ధ షఠో నైష్కృతికో లసః
విషాదీ దీర్ఘసూత్రీ చ కర్త తామస ఉచ్యతే. సో అయుక్త అంటే శాస్త్రాలు ఏమి పట్టించుకోకుండా శాస్త్ర నిర్దేశాలను ప్రాకృత భౌతిక భౌతికత్వంలో ఉండిపోయి స్తబ్దుడు మొండితనంతో షఠో వంచకుడు అంటే అవతల వాళ్ళని మోసం చేస్తూ నైష్కృతిక ఇతరులను అవమానించడంలో ఆరితేరిన వాడు, అలస అంటే సోమరి, విషాది ఎప్పుడూ ఏదో దుఃఖంతోనే ఉంటూ ప్రాబ్లమ్స్ ఉన్నాయనుకునేవాడు, దీర్ఘసూత్రీచ అంటే కాలాన్ని వేస్ట్ చేసేవాడు. అటువంటి కర్త తామస ఉచ్యతే. ఇటువంటి కర్త తమోగుణ కర్త. సో భౌతికత్వం మీద విపరీతమైన ఆసక్తితో మొండితనంతో మోసం చేసేవాళ్ళు అవతల వాళ్ళని, ఇతరులను అవమానించడంలో నిమగ్నమై ఉన్నవాళ్ళు, సోమరులు, ఎప్పుడు ఏదో ప్రాబ్లం అనుకుంటూ ఎప్పుడు దుఃఖంతో ఉండేవాళ్ళు కూడా తమోగుణమే. వృధాకాల వ్యయ అంటే టైం వేస్ట్ చేసేవాడు. వీళ్ళంతా కూడా శాస్త్ర నిర్దేశాలకు విరుద్ధంగా ప్రవర్తించేవాళ్ళు. ఇటువంటి వాళ్ళంతా తమోగుణ కర్తలు అని చెప్తున్నారు. సో అన్ని బ్యాడ్ థింగ్స్ అన్నమాట. మోసం చేయడం, అవతల వాళ్ళని అవమానించడం, సోమరితనంతో ఉండడం, టైం వేస్ట్ చేయడం, తప్పు పనులు చేయడం, మొండితనం, ఎంతసేపు ఏదో కావాలని లేదని దుఃఖం, ఇవన్నీ కూడా తమోగుణం. రజోగుణం అయితే ఇక ఏదో బెనిఫిట్ కావాలని విపరీతమైన కోరికలతో, జలసీస్తో, ఇట్లా సుఖ దుఃఖాలు వచ్చినప్పుడు విపరీతంగా ఎఫెక్ట్ అయిపోతూ పనుల వల్ల వచ్చే రిజల్ట్స్ వల్ల ఎలా ఉన్నప్పుడు రజోగుణం. ఇక వాళ్ళు ఏ అటాచ్మెంట్ అహంకారం లేకుండా ఎంతో ఉత్సాహంతో బాధ్యతల్ని నిర్వహిస్తూ కూడా ఆ తర్వాత ఏది జరిగినా కూడా నిర్వికారంగా చలించకుండా ఉండగలిగిన వాడు సాత్విక కర్త అని చెప్పారు. సో జ్ఞానము, కర్మ, కర్త 3 రకాలుగా, ఈ 3 ఎలా ఉంటాయో 3 విధాలుగా చూసాం. వృద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానం అశేషేణ పృథక్త్వేన ధనంజయ. ధనంజయ అంటూ అర్జునుని సంబోధిస్తూ ఏమంటున్నారంటే, ఇక బుద్ధి, తెలివి, మరి ధృతి, నిశ్చయము కూడా, చైవ కూడా నిశ్చయంగా గుణతస్త్రి అంటే గుణత ప్రకృతి గుణాల ప్రకారం త్రివిధం శృణు 3 రకాలుగా ఉంటుంది, విను. ప్రోచ్యమానం నాచే వివరించబడ్డ దాన్ని అశేషేణ పూర్తిగా ఏమి మిగలకుండా మొత్తం నీకు నాచే చెప్పబడుతుంది. పృథక్త్వేన మొత్తం నీకు వివరంగా వివరిస్తాను ధనంజయ అంటున్నారు. అంటే త్రిగుణాల ప్రకారం ఇలాగే బుద్ధిను నిశ్చయం కూడా 3 రకాలుగా ఉంటుంది. ఈ గుణాలను బట్టి ఉంటుంది అంటేనే 3 రకాలుగా ఉంటుందని, ఎందుకంటే గుణాలు 3 కాబట్టి. సో బుద్ధి, ఇప్పుడు జ్ఞానం చూసాము, కర్మ చూసాము, మరి కర్త చూసాం. ఈ 3 కూడా త్రిగుణాలను బట్టి ఎలా ఉంటుందో చూసాం. ఇప్పుడు బుద్ధిను నిశ్చయం కూడా ఎలా ఉంటాయి అనేది చెప్తున్నారనమాట. సో బుద్ధి, ఈ గుణాల ప్రకారం బుద్ధి ఎలా ఉంటుంది, నిశ్చయం ఎలా ఉంటుంది, అది కూడా నీకు విశదంగా చెప్తాను, విను అంటున్నారు. ప్రవృత్తిం చ నివృత్తిం చ కార్యకార్యే భయాభయే బంధం మోక్షం చ యా వేత్తి బుద్ధి సా పార్థ సాత్వికి. సో ఏ బుద్ధి ద్వారా మనిషి ఏది చేయాలో ఏది చేయకూడదు, దేనికి భయపడాలో దేనికి భయపడకూడదు, ఏది బంధకరమో ఏది ముక్తిదాయకమో తెలుసుకోగలుగుతాడో అది సత్వగుణ ప్రధానమైన బుద్ధి అంటున్నారు. సో ఇక్కడి నుంచి రేపు కంటిన్యూ చేద్దాము. ఎందుకంటే ఇప్పుడు చూసినవన్నీ కొంచెం, ఇవన్నీ కూడా కొద్దిగా నా ఉద్దేశంలో అర్థం చేసుకోవడానికి కొంచెం మనకి కన్ఫ్యూజన్గా ఉండొచ్చు. సో ఇక్కడితో ఈరోజు ఆపుదాం. ఈ బుద్ధి జ్ఞానం ఎన్ని రకాలు ఉన్నాయో అవేంటో రేపు చూద్దాం. ఈరోజు జ్ఞానం చూసాం, కర్మ చూసాం, కర్త చూసాం, 3 రకాలుగా. ఓకే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ మరి క్లాస్కి